ދައްކާލުމަށް. ކުދި ބޮޑު އެންމެން އެއްބާރުލާ، ތަރުހީބާ ޖޯޝުން ހިތްޕުރާލާ، ހިތްވަރާ ފޯރިން އަތުގުޅާލާ، ހުނަރާ ފެންވަރު ދައްކާލުމަށް. ކުދި ބޮޑު އެންމެން އެއްބާރުލާ، ތަރުހީބާ ޖޯޝުން ހިތްޕުރާލާ، ހިތްވަރާ ފޯރިން އަތުގުޅާލާ. ކޮށްފައި ހަމަ ކުދި ބޮޑު އެންމެނަށް މަތިވެރި ފުޓްސަލް ލީގް. ކުޅިވަރު ރޫހުން ދަނޑުގަ ހުމާލާ މަތިވެރި ފުޓްސަލް ލީގް. ދިޔުމަށް ކުރިއަށް ވަރުގަދަ އަޒުމުގަ މަތިވެރި ފުޓްސަލް ލީގް. މާންސް އަދި އަމްބަރު ގުޅިގެން އެންމެނަށް މަތިވެރި ފުޓްސަލް ލީގް. ހުނަރު ފުރިފަ ދޮއްޓެއް ހަގުނެއް ހޯދަން އެއް އަޒުމެއްގަ މެޑަލެއް ދަނޑުގެ. މޮޅެތި ގޮތްގޮތަށް ހަދަމުން ޗަރުކޭސް ޑީ އޭރިއާ ތެރެ ވަދެގެން ދަނޑުގެ. ޕާސްތައް ހަދަމުން ދަނީ އަލިކޮށް ރާސްލާ. ކާތަ ޑްރިބްލްގެ ބޯޅަ ސަޅިކޮށް ބާރަށް ހަރަކާތްތައް ވަސް ސިއްލަ ބޯޅަ އަމާޒަށް ލަނޑަކަށް ލަނޑެއް ޖަހަނީ ގޯލަށް ބާރަށް. ރައްޓަށް ބިމުމަތީގަ ބައިކޮށާލަދަނީ ބޯޅަ ބައިގަނބުރަ ފައި އޮޅާލަ މުޅި ބައި އޮބާދަނީ ފައި ކޮޑާލަ ގާތްކޮށް ފަޅާލަ ގޯލަށް މާ ދޮރާޓަށް. ހުނަރާ ފެންވަރު ދައްކާލުމަށް ކުދި ބޮޑު އެންމެން އެއްބާރުލާ، ތަރުހީބާ ޖޯޝުން ހިތްޕުރާލާ، ހިތްވަރާ ފޯރިން އަތުގުޅާލާ. ހުނަރާ ފެންވަރު ދައްކާލުމަށް ކުދި ބޮޑު އެންމެން އެއްބާރުލާ، ތަރުހީބާ ޖޯޝުން ހިތްޕުރާލާ، ހިތްވަރާ ފޯރިން އަތުގުޅާލާ. ކޮށްފައި ހަމަ ކުދި ބޮޑު އެންމެނަށް މަތިވެރި ފުޓްސަލް ލީގް. ކުޅިވަރު ރޫހުން ދަނޑުގަ ހުމާލާ މަތިވެރި ފުޓްސަލް ލީގް. ދިޔުމަށް ކުރިއަށް ވަރުގަދަ އަޒުމުގަ މަތިވެރި ފުޓްސަލް ލީގް. މާންސް އަދި އަމްބަރު ގުޅިގެން އެންމެނަށް މަތިވެރި ފުޓްސަލް ލީގް. އުއްމީދުގެ ދަންމަރު ރޯކޮށްލާ، ކުން ހިތަށް ނުދާ ހިތްވަރު ކޮށްލާ، ދަލުން ޖާޒީ ކުޅެދުރު ފޯކޮށްލާ، ލަނޑުތައް ޖަހާ ނުދަނު ދޫކޮށްލާ، ދާންވި މަގަށް މަގަށް ރޫހުގަ ބާ، ކުޅެ ކުޅެ މޮޅު ދައްކާ ތަށި އުފުލަލާ، ޕާސްދީ އެކުވެރި ކުރަން ގުޅުން އަލާ، މަތިވެރިގެ ނަމުން ނަން ގުގުމަލާ. ހުނަރާ ފެންވަރު ދައްކާލުމަށް ކުދި ބޮޑު އެންމެން އެއްބާރުލާ، ތަރުހީބާ ޖޯޝުން ހިތްޕުރާލާ، ހިތްވަރާ ފޯރިން އަތުގުޅާލާ. ހުނަރާ ފެންވަރު ދައްކާލުމަށް ކުދި ބޮޑު އެންމެން އެއްބާރުލާ، ތަރުހީބާ ޖޯޝުން ހިތްޕުރާލާ، ހިތްވަރާ ފޯރިން އަތުގުޅާލާ. ކޮށްފައި ހަމަ ކުދި ބޮޑު އެންމެނަށް މަތިވެރި ފުޓްސަލް ލީގް. ކުޅިވަރު ރޫހުން ދަނޑުގަ ހުމާލާ މަތިވެރި ފުޓްސަލް ލީގް. ދިޔުމަށް ކުރިއަށް ވަރުގަދަ އަޒުމުގަ މަތިވެރި ފުޓްސަލް ލީގް. މާންސް އަދި އަމްބަރު ގުޅިގެން އެންމެނަށް މަތިވެރި ފުޓްސަލް ލީގް.